าสิหมานว่าขึ้นแพ็คคู่เมียน้อยเมียใหญ่ เอาอีกจักเพลงเนี่ยเปียง บ่ได้ค่ะ อ้ายเอาเพลงใหม่ค่ะ เว้าความซื่อนี่ล่ะ เพลงนี้บ่ได้ เอาเพลงใหม่ซะอ้าย แน่เด้อบ่จักคราว เอาท่า นี่ เอาแต่ท่าน้อยหนึ่ง เอาหนึ่ง สอง สาม ลอยมาหาแน่ มาหาแน่เด้อบ่จักคราว ตัวบักนาวเบิดก็ได้เนาะ โอเคค่ะ เหลือหลายเพลงอยู่ค่ะ รอเมียพี่เผลอได้ค่ะ เพลงนี้สุดาพรน้องม่วนๆ ค่ะ ไปประกวดเมื่อวานได้ที่หนึ่ง ประกวดอยู่สองคน อีกผู้หนึ่งเพิ่นเป็นกือค่ะ โอ้ย ตายแล้ว สิสู้เขาบ่น้อ เมียใหญ่ก็ได้เสียง ฟังแต่เสียงหัวเมียน้อยข่อยสู้บ่ได้ดอก เอื้อยแต้มนภาค่ะ จ้า สุดาพรมีความจริงสิบอกค่ะ ว่า ข่อยร้อยกินเหล้าไข้ออดเจ้าเบิดแล้วเด้อ ถ่ายรูปบ่ค่ะ ป๊าด ข่อยเป็นตาย้านปานนี้ แต่ยังอยากถ่ายนำข่อยอยู่เนาะ ถ่ายทั้งสองเนาะค่ะเนาะ แน่ คือบ่เห็น เพิ่นจ้างมาลำหรือเพิ่นจ้างมาโซ่ตลกเหรอ โอ้ เพิ่นจ้างสุดาพรมาเล่นตลกค่ะ เห็นข่อยบ่ เอา one two one two คอค่ะ โอเคค่ะ หนูเนาะวันนี้เนาะ จ้า โอเคค่ะ เป็นผลงานก่อนนองก่อนลำค่ะ สานต่อจากคุณพี่แจ่มนภา ดาราทอง คุณแซก โกสินชัย ปุ๋ยวงศ์ แต่ว่าให้สุดาพรตั้งศูนย์ถ่วงล้อใหม่ซะก่อน จ้า เพราะว่าขึ้นมารอบนี้ มันบ่คือเก่าปานใดเนาะค่ะเนาะ ไข้ออกหมอลำแซกกะเบิดค่ะ ไข้ออกคุณแจ่มกะเบิดค่ะ เพราะว่าข่อยร้อยกินค่ะ เป็นผลงานเพลงช้าๆ ซึ้งๆ แต่ไม่เศร้า เดี๋ยวรอบนี้ให้หน้าเวทีนั่งกินเหล้าเซามีแฮง เป็นผลงานเพลงช้าๆ จักหนึ่งผลงานเพลง เอาผู้ชายคนแรกเพลงหนึ่งซะก่อนกันแล้วกันเนาะค่ะเนาะ ขอบพระคุณคุณแม่จากครัวปทุมมาหาดคูเดือนำกันแล้วกันนะคะ